AI에게 물었습니다. 100년 후 각 국가의 군인 모습은 일본입니다. 그럼 AI가 오류를 일으켰나 봅니다. 다시 입력해 보겠습니다. 갸루 화장을 하고 기계 슈트를 입은 여자가 보입니다. 그런데 군인이 노출이 있네요. 다시 명령해 보겠습니다. AI도 어쩔 수 없나 보네요. 아프리카입니다. 한눈에도 아프리카의 향기가 가득하네요. 야생의 느낌이 가득한 슈트입니다. 뒤에는 코끼리인가요? 미국입니다. 무시무시하게 생겼습니다. 지구를 정복하려는 걸까요? 조금 더 약하게 명령해 보겠습니다. 강해 보이면서도 세련된 느낌이네요. 중국입니다. 군복을 입은 팬더가 등장. 등 뒤에는 대나무가 보이네요. 간식인가요? 명령어를 바꿔보겠습니다. 중국스러움이 가득한 푸른색 슈트에 용무늬가 새겨져 있네요. 그런데 뒤에 연기는 누구랑 전쟁 중인가요? 한국입니다. 아름다운 여성 얼굴을 하고 있는 기계인간이네요. 뒤에는 태극기인가요? 다시 입력해보겠습니다. 굉장히 깔끔하고 강해 보입니다. 헬멧에서 번쩍번쩍이는 게 폼이 나는군요. 그런데 뒤에 간판에 있는 한글이 무슨 뜻이죠?